共樣，因為𠊎愛佢。 並不是全世界的人都跟你爸一樣啊。 可是你像他對我媽一樣對我。你不是最愛我嗎？ 我等你夠久了。每個人都有自己的圓啊，不可能去貼補別人的缺角。 因為自己的圓可能也有缺角。𠊎做得想像著阿姆在路背看著會場佈置个表情，像厥該種全部照規矩來个性脾，𠊎反背佢咧。 哎喲，阿姆哀啊，𠊎係毋係行毋著地方啊？愛準備出山呢。 媽媽，我幫你帶花。 𠊎知大姊會試等分阿姆摸安全，雖然佢自家乜試著當奇怪。 月珍啊，哈，啊，阮到底在變麼个鬼啊？白花又烏地毯，又愛烏白个雞塊啊！到底做好事啊，做壞事啊？還發病啊！ 媽，仰在阿文个同事面前講到恁壞聽哦？這兜哦，全部都阿文喊佢兜裝个啊。 驚麼个？叫儕有聽毋識。 客家人看得出來。 𠊎還望厥聽會識咧，知𠊎譴咧。該會場分厥搣到恁樣，該等下親戚朋友來哦，看著𠊎仰般來摎人講呢？ 哎喲，毋怕啦，好个啦。 哎喲，嘿，怎麼又是白花啦？啊，沒有紅色的花係無？ 好了啦，媽，哎，不好意思哦，沒關係，沒關係， 這真的無。 好个啦，媽。哎喲。𠊎乜知，二姊會像無厥事情个樣仔，佢可能根本就無注意著會場會有麼个問題。 媽。 你在做麼个？ 𠊎𢯭手啉看啊，這酒有結結無啊？ 阿爸，行去同阮𢯭手，行行行，行去。 恬恬無你个事情。你看你這做麼个啦？七做八做事摎𠊎啉酒醉。看看看看看看，著到恁樣仔，恁老有著無著有麼个無共樣呢？該等下親戚朋友來看著𠊎會仰般講？ 媽，這下流行欸。 媽媽媽媽媽，阿姑姑來咧！阿姑姑！ 哎，哎，阿叔！ 媽。 啊？ 來咧。 阿姑姑啊，你來咧吼！ 啊，係啦。 哎喲，歡迎歡迎。 仰仔哈，這位係仰仔啊？搣到恁仔烏烏啊，𠊎還恅著𠊎行毋著地方咧呢。哎呀，無啦無啦，你老人家看毋識啦。該哦，後生人講个安到麼个？ 創意。 哦，係係啊，創意啦吼。阿文厥廣告公司吼，該後生人啊變个把戲啦。 哦，恁仔哦。 係啦係啦。啊，好啦好啦，哦，莫看咧莫看咧，來去看新娘較好啦。哦，來來來來來，看新娘。阿文啊，阿姑姑來看你咧。莫分佢知著，毋使摎人講。 阿姑姑來了。 阿文啊， 阿姑姑。 哎喲，很強哦。哎喲，做新娘好哦。 哎，恭喜。 恭喜啦，啊，恭喜。恭喜恭喜！ 你在做麼个？ 毋係𠊎請佢來个哦，這擺毋係𠊎。 係𠊎請佢來个。 你請佢來又毋使問過𠊎呢？ 係結婚呢，佢做主呢。 點點，𠊎無問你。 媽，今晡日𠊎結婚，𠊎毋希望爸無來啦。 佢對你盡過麼个責任呢？佢有麼个資格來參加你个婚禮？ 今晡𠊎係新娘，你就讓𠊎一擺啊 ！𠊎絕對毋會摎佢坐共桌。坐過去啦！ 你係愛𠊎坐哪啊？啊？愛𠊎坐外背咩？ 哎喲，哎喲，你恁慶呢，仰知𠊎分你坐外背呢？坐外背哈。 哎喲，阿嫂啊！ 哎，爸！ 你係麼个權利分𠊎坐外背啊？過去，坐過去。走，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 走。你係麼个權利分𠊎坐外背啊？啊？有讀書無啊？這啥物事你看得識無？啊？主婚人啊，𠊎乜係主婚人哦，啊！ 哎喲，阿姆，哎喲，你恁多年係無轉來，一轉來就摎𠊎做主婚人，愛掛這隻名哦，哈？𠊎看你做主菜人還差毋多啦，主婚人，毋知見笑，愛掛這隻名，哈？ 噭佢啊，哪會啊？𠊎主菜人，做下等𠊎煮。你搞什麼？ 現在才知道啊。 𠊎掛名。 你比我還叛逆。 掛名係你呢。 看吧。 嚴冰嫂，這名掛幾久个啊？殘𠊎殘到死啊！𠊎兩儕都老个哦， 好啦好啦，還放過𠊎啊！莫聽你啦，你講你个話麼个良心出來啦哈？吼，恁多年，𠊎為你个老婆做幾多事情，吼，你个妹仔、親戚朋友，統統係看到清清楚楚，係你啦，你無做正面啦，你大家係看毋到啦。還講𠊎阿姑姑，哎，阿姑姑，來來來，你最知，你摎若哥講清楚，煞兜啊！ 好啦好啦，大家有理，好無？ 係啦係啦，你盡會啦，好無？你對大家人講盡顯好啦，講𠊎盡不忠啊，恁樣可以無？做風水恁大事情啊，你有同𠊎講過無？無。風水做得幾好啊？做兩個妹嫁毋出去啊？啊？幾好啊？𠊎看係好到你自家吧？啊？做風水順續做面咩？ 這就係𠊎个阿爸，𠊎个阿姆。佢兜用幾十年个時間所表現出來个婚姻，就係𠊎對家庭个印象。 你這兜緊看𠊎做麼个？ 阿爸今晡日愛轉來，著無？ 阿婆摎若兜講个好無？ 無啊，因為阿爸打包愛轉來，阿姆面就搽粉搽到白白。阿爸總係皮膚白个細妹仔。 你仰會知？ 因為上擺 新抱。哦，來咧，來咧，來咧。 你講到臺北仰仔？ 上擺阿爸帶𠊎去臺北啊，還有該阿姨乜有去哦。阿爸緊摎該隻阿姨翕相，講佢啊皮膚白爍爍个當靚。 有人愛講過無？ 無啊，𠊎哪敢啊？ 你莫講哦。阿文！阿文哦，恁樣阿媽會譴呢。 你再講恁樣，𠊎就打你啊！ 細个時節，𠊎淨知跈等阿姆摎阿姊，佢兜做麼个，𠊎就做麼个。係講𠊎自家有麼个風格，該就係𠊎輒輒抔目彩。佢兜講，𠊎一定係看著麼个無應該看个東西。又係，𠊎看過麼个無應該看个。 𠊎來弄收好啦。哎喲，面當白个係無？像當真好个水粄呢，軟香軟香啊，恁呢當真印象哦。這擺賢斌轉來吼，𠊎會賢斌啊，摎若兜啊帶去臺北咧。該大細啊帶共下，正像一家人啊。 佢會肯哦？ 𠊎會喊佢肯啦。該細人仔哦，恁大仔還放在該屋下，你看該玉文啊，恁大个啊，看厥爸無幾擺哦。逐擺橫濱轉來啊，佢都囥得咧，哪有像厥妹呢？哦，還過無啊！ 從早到暗就等毋著阿爸。阿婆摎𠊎兜逐到大眠床，去摎佢睡。 早睡啊，早享福，夜睡夜勞碌。 𠊎這兜愛等阿爸轉來。 愛等到哪久呢？該愛等哦，若姆會去等啊。 阿婆，你个鞋仔還靚哦！ 這毋係𠊎个啦，係若太留下來个啊。 還恁新哦！ 哎呀，做日做夜，著無幾多擺咩？ 恁大雙。 著啊，嚇死人哦！ 客家个婦人家啊，愛耕田啊，無䌈腳，腳毋正會恁大。 仰毋分細倈去耕就好了咧？ 客家个婦人家啊，愛著家啦，該家哦，係自家做出來个啊。 分阿姆著看呢。 喂，吼，這个細孲仔實在哦，唉。 真个。還毋使愛去睡無？去啊！第二日打早，阿姆就帶𠊎去火車站等阿爸。阿爸無中意阿姆，𠊎當早就知咧。該量時，𠊎心肝肚个問題，顛倒係阿姆面項个粉係毋係溜个歸暗晡？來，轉。同你講過个哦，你兜恁懶莫曬，曬同阿姆共樣恁，玉文啊，毋會喊你咩？啊，轉來哦！細人仔係仰仔教个啊？看著你毋會喊啊？啊？ 你毋係講好昨晡正轉來？ 昨晡日赴毋掣轉來啊，這正到啊。好。玉文啊，有乖無？ 來，來加一些。 𠊎自家講。毋係加忒多就加忒少。愛自家加。愛食幾多啊，自家正知啊。來，自家加。 這擺轉來愛待幾久？ 下晝愛走喲。 下晝就愛走欸？你正到定定呢。 聽你上班啊？ 趕時間哦，做得啦。若餔娘妹哦，共下帶去。有聽著無？ 𠊎摎佢無感情啊！𠊎無想愛同佢恁仔過一生人，可以無？ 無感情乜係公婆啊！公婆就愛戴共下，你戴共下就愛有感情啊！你聽會識無啦？你聽會識無？加忒多欸。𠊎在臺北啊，有認識一個盡好个細妹，佢對𠊎一定會嫌好你呢。 你做人阿爸仰會恁亂來啊？該兜會怪人老公个哦，毋係好細妹啊，較早就放忒咧。 阿姆啊，𠊎無亂來哦，𠊎認真个哦。 認真个？該心胸仰結煞哦？𠊎看哦，你毋使轉去臺北咧啦，賺个毋生錢，留在妹屋下吼，摎該田地哦掌好來較好啦。降一個倈哦，好發新丁粄，分人食較實在啊。 𠊎愛離婚，重新討過，你聽會識無？ 做毋得啦！你看庄頭肚項有麼人離婚呢？無論仰般哦，你係新屋个頭家，佢係若个婦人家。 後來，阿爸做一隻係量時𠊎看起來就試著像細人个動作。這下看起來，這婚姻驚怕無麼个存在價值。毋過阿姆自從無講愛離婚，當像這根本就毋係一個方法。無價值个婚姻還係分佢當無閒，無閒到有罅證明佢這儕人存在價值。阿婆，細人仔。走農會，請人來耕田，無閒佢兜个三餐點心。還愛應付來往个親戚，像係臺北來个阿姑姑。阿姑姑逐擺來，就會分這隻屋下帶來兜仔刺激。 最後有一天，難怪哦，阿哥會迷著佢哦，連𠊎看著𠊎就…… 來咧，來咧。 哎喲，哎喲，恁仔細哦！欸，𠊎轉來个時節哦，堵著庄頭个人啊，佢兜就講吼，新舅哦，當賢孝哦，做人个新舅又會種田，阿哥哦，當有福氣呢。 新舅哦，當擔輸贏。 無啦，無啦。 哎喲，正經有啊，你做麼个事情哦，大家就有看著啊，正經當慶。 擔輸贏，係了𠢕阿姆應念。毋過，正30出頭个阿姆，正經輸會忒。 哎喲，哎喲，哎喲，嚇死人咧！用錢也毋使問人，還自由啊。可能啊，𠊎做得考慮去臺北，無採若哥肯啊還毋肯。 仰會做得呢？屋下个地恁大，需要你照顧呢。阿姆乜需要你照顧啊，做毋得啊。該日送走阿姑姑，𠊎兜看著郵局前面排當多人，還拿著係郵票在打折。係郵局个影仔，毋知做麼个，阿姆跈等大家排列仔，乜毋知做麼个，佢兜選了阿姆。欸，阿婆。過來，來，上班。當遽，歸莊頭對阿姆个議論，對佢个婚姻，轉到佢个新頭路。上班哦！係啊。𠊎對阿姆个回答中，聽著光榮。 張淑梅，來賭錢係無？ 係啊，還好哦，在這位上班，毋使算日頭也毋使落雨哦。 好咧，好， 承蒙你。 好。儕兜食哦，儕兜食。阿姆啊，你食飯未？哦。仰著到恁靚咯？新菊！ 啊。你仰無食飯哦？ 無啦，該公司个人講好愛共下出去食飯啦。恁暗暝啊，幾多點還愛出去？ 係恁樣講，有一隻吼高雄調來訓練𠊎儕个主管，講愛轉去啦。故所大家人講好愛請佢食飯。 一定愛去个。 大家人講好了啊。 實在吼，毋使分你出去食頭路个。 阿姆，𠊎出去食頭路，毋過𠊎屋下大大細細个事情，通統係有照顧好啊。 𠊎知啊，淨係𫣆个田租分人，錢有罅使个啊。你毋使恁無閒啦，生活啊單純兜仔，等賢斌轉來哦，看仰仔降倈仔。 幾擺年係無看著佢。該無，帶玉文共下去。啊，帶細人仔共下去，人毋會留你到恁夜。阿姆，你真過分啊！妹妹，花枝。唷，摎人講謝謝啊。謝謝。 乖。 欸，新菊啊，應該敬一下高主任啊，當初他應徵你進來的。 欸，沒沒沒沒沒， 應該的啦，敬一下。 不能這樣講啊。 高主任，我敬你。謝謝你把我這個沒有見過世面的人啊，從不會教到會，這種感覺好幸福哦。不是啦，我是說很榮幸啊，謝謝。 你很好，我乾杯你隨意。 欸欸，高主任都乾了咧，對啊，你要喝完了， 主任都乾了， 哎呀，快點，趕快走了，趕快喝啊！ 主任都離開了，主任都要走了， 離開了，幹嘛？ 對啊，這樣才有誠意啊！乾了，乾了，乾了。 好啦，我乾，主任，謝謝你，謝謝。 在屋下食菜乾食到當膩， 你很好。 出來外背，逐樣菜就好食。正記得佢兜無停仔啉酒，敬該隻認𠊎面个男仔人。 我今天有帶禮物要來送給大家。 主任，你太客氣了，應該是我們送你才對。 不是不是，應該我送你們，謝謝。 哇， 謝謝大家。 鋼筆耶，主任，謝謝主任， 主任，主任， 謝謝主任，謝謝主任，主任，謝謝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 ， 都一樣。 主任，謝謝。 你還可以吧？ 我還好啦，只是臉有點熱熱的。 那小心騎了。新菊，新菊，新菊，新菊。假如現在不說，以後就沒有機會。我們相處這幾個月，你應該知道我對你的感覺。我是說，如果可以的話，是不是我們可以保持聯絡？ 毋知係想睡目，還係分佢兜个酒味掬昏忒。在𠊎當好睡時節，𠊎當像聽著有人在講麼个。 那如果沒有呢？如果沒有會怎麼樣？ 𠊎從來無確定這事情到底係真个無，乜毋敢去問阿姆。𠊎第一擺看著阿姆白白面變到面紅紅，該係𠊎看過阿姆盡靚个一暗晡。 𠊎个目珠又癢了。什麼？後來，阿姆在四儕人个郵局做一世主管，𠊎兜跈等佢學獨立。阿爸逐年過年轉來發一擺紅包，阿婆跌倒了，身體緊來緊差。實在有狀況，莫再問名囉，哈。 阿姆再見。早都毋係細人了啊！愛風流，也風流過了。若兩位有先拜阿公婆了，牌位上乜有先刻名，注定一生人就愛共下了。 阿姆啊， 你聽𠊎講，𠊎所有个財產，放在你兩個名下，愛處理，乜愛兩個同意正做得了。 阿姆。雙山看著跈蠶樹，下山看著樹纏藤，藤生樹死，死也纏，樹生藤死，纏到死。這正係公婆。藤摎樹个關係，總係分𠊎試著又靚又得人驚。公婆恁樣纏等，係輸也係贏，係著也係毋著。阿婆係用財產纏等阿爸，無愛分佢離婚。阿姆逐擺講著這，總會加一句話：這隻婚姻肚項，盡惜佢个人，淨有阿婆。 爸爸，你愛轉去臺北了，著無？ 嗯。 該𠊎這兜咧？爸爸，你愛轉去臺北了，著無？ 嗯。 該𠊎這兜咧？ 接下來發生个事情，阿姆記到清清楚楚。還過，在逐擺𠊎兜傷佢心个時節，就對𠊎兜講幾擺。 阿姆正過身哦，𠊎乜無想愛減盼啊。毋過你愛知哦，𠊎兩儕離婚係早晚个事情啊，哦。 𠊎無可能簽字。 你真个想愛纏到死咩？無儕恁樣，你會幸福啊？ 這擺到底係哪隻創傷嘛？摎𠊎講啊，𠊎做得賠錢啊！ 佢毋係該種人，佢真个摎𠊎共下，佢𠊎有身呢。好無？ 該係佢毋知你个風流種。𠊎摎你降三個細人啊，乜對樣个下場，佢怕著佢這肚屎肚有你个細人啊，佢怕著樣佢就做得得著你哦。 無共樣，因為𠊎愛佢。 你到底嫌𠊎麼个呢？𠊎服侍若姆，摎你渡三個細人啊！𠊎做到歸莊人儕恁樣來，你到底嫌𠊎麼个呢？你講啊！為著這個屋仔，𠊎對你做盡多了。簽字離婚，財產有一半係若个呢。 你鬧笑！𠊎摎新菊絕對無可能離婚。無想愛簽字乜共樣啦，隨便好無？𠊎東西放哪，同𠊎拿來。 你莫恁樣對𠊎好無？ 𠊎包袱哦。 賢妃，𠊎求你啦，讓你喊𠊎死儕仰結煞正好呢？ 𠊎講𠊎包袱哦，係放去哪，有尋無呢？𠊎記得阿姆該擺个叫聲當大聲，連𠊎就毋敢話驚。𠊎當驚分鄰舍知，摎屋下亂七八糟个事情講出來。好得阿婆正過身，毋過這種叫法，無定著做得再分阿姆得著一隻很好个美名。 就係你，做麼摎包袱分阿爸？𠊎毋分佢，佢乜共樣會走啊！人毋係藤仔，也毋係樹仔，人有腳，走忒就算了啊，還纏纏等。 阿姆仰還無愛出來食飯哦？ 你哦，真係很戇呢哈！三個妹仔還愛靠你欸！你愛摎佢兜嚇死係哦哈？好彩哦，藥仔哦，無食過頭啦。 有，食當多，賰个全部就食忒了。做啥啦？ 有尋著賢妃無？ 哎喲，還吂聯絡上呢。 𠊎看佢係無想愛轉來咧。 哎喲，阿嫂啊，恁樣个老公哦，還愛佢做麼个呢？將就哦，放佢走啦，吼，離離忒。 一定係佢喊你轉來勸𠊎離婚。 無啦，哎喲，哎喲，阿嫂啊，𠊎當然係企在你這片个啊。 阿姑，你帶𠊎去尋阿爸啦。 阿姆愛去。 哎喲，恁樣毋好啦。 好啦好啦，反正妹仔係佢降个，全部去尋佢啦。𠊎麼个事無愛了啦。 該當時，𠊎正經分阿姆這步嚇著。這想起來，無定也乜算係跈田數个一步棋。 要不要再調高一點啊？啊，這樣子好不好？ 可以。 啊，可以了。來。 好不食。 啊？ 想到是個男孩，就這樣沒了。 沒關係啦，你還年輕哦，以後機會多的是嘛，啊？ 我捨不得啊，因為那是你的。 真捨不得我，就認真喝幾口嘛。啊，啊，來。對嘛，這樣就對了。 阿哥，阿哥。 你來做麼个呢？ 你出來一下仔啦。 仰仔呢？ 你出來一下仔咩？ 等一下哦，可能有什麼事情，我馬上回來。係仰仔呢？麼个事情趕緊嘛？啊？你帶佢等來做麼个呢？ 啊，佢兜。 啊？ 阿哥啊，你轉去看一下阿嫂啦。 你係發癲了咩？你問𠊎轉，𠊎就會轉去啊。你話恁戇呢？ 阿爸，你牽𠊎出去啦！然後，轉去同你媽講哦，毋使想愛用死來威脅𠊎哦，啊！佢个命啊，比麼人還較長哦，好無？哦，轉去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 。 阿爸，大家轉去啦！ 仰仔呢？講毋愛聽咩？ 你要幹什麼？ 我要把針眼傳染給你。 𠊎兜認真鬧了一下，毋過還係無效。阿爸無跈𠊎兜轉屋下，阿姆從此無出間門。毋知過了幾多日，𠊎正記得該幾日𠊎毋敢去該間房，因為𠊎毋知裡背肚个阿姆係生也係死。 你兜在做麼个？𠊎兜在該看，係毋係正經有佢兜个名仔啊？ 毋好亂動，係會過身个，正做得掀起來分人拜个。 正經有阿爸个名仔， 還有阿姆。 你兜在做麼个？倒轉去。隨在佢啦。 阿姆無過分，煞比哥仔還較白。不管這安做客家人个硬頸精神，也係因為離婚，比一段無幸福个婚姻還過分佢難看。總講，佢好起來了。佢毋單淨無愛請阿爸逐隻月寄來个離婚協議書，還較煞猛加強憲兵嫂个地位。 阿賢嫂，還久無看著你。 係啊，𠊎來電話費啦，係。啊，先生摎你講哦，𠊎俚祠堂个風水愛做過呢，係，都看好了呢，係，圖也請人畫好了，算算呢，𠊎俚一房愛差毋多趁20萬啦，係，你準備一下，哦，過兩日𠊎來拿哈。 欸，阿賢嫂啊！ 阿姆毋知，做麼个恁重要个事情，無事先請佢參詳。該兜係阿腦阿姆嫌下个親戚，講到無清無楚。有个係講，看阿姆上班無閒；有个係講，尋毋著阿爸參詳，分阿姆緊聽緊毋清楚。風水師摎阿姆講，風水个位仔對叔伯兄弟逐房就好，單淨對阿爸這房無好，會分人身體多病，婚姻失敗，財產散盡。阿姆急了，毋過無人做得對佢交代清楚，故所佢尋著阿興同爸，偏偏佢講話又係盡毋清楚个。 大家就講啊，若兵仔好參詳啊，係無？這件事情啊，係無？一定愛照大家个意思恁樣去辦，係無？再過講啊，若个房啊，乜無出丁啊，係無？所以講啊，做風水，係無？這件事情啊，係無？一定愛由叔伯兄弟大家來決定啊，係無？ 講起來，也毋係分大自家來煩惱這件事情。 唷，著啊！既然講無想愛煩惱𠊎，𠊎仰會出20萬哦？ 𠊎媽媽風看著阿姆一種新表情，應到𠊎大了，𠊎正知這表情就安做樹已死，藤還纏。 哎喲，阿財伯啊，你个電費哦，過期當久了呢。 係啊，都毋記得繳咧，毋過又無來剪線呢。 𠊎摎你先拄落去咧啦。 哦，係恁樣哦。 該無吂割吼，大家人手頭較閒啦。係該做風水个20萬有問題吼，你先摎𠊎講，到時節𠊎摎你貼。 哦，係恁樣哦，該什麼什麼，是這樣。 欸，著啦，該風水哦，𠊎有請地理師來看過呢。該厥个地理師係講吼，該風水係做得向東片吼，徙30米。該你吼，年年个屋仔係修毋忒哦。 哦， 大豐收哦。 哦，怎麼怎麼，怎麼怎麼。 啊。哎喲，阿德嫂啊，下班了呢。 係哦，該仰結煞哦，𠊎這恁多錢呢。 哎喲，哎喲，阿妹哦，哎喲，有恁多錢哦！該你毋係講該做風水个錢你毋罅？ 無講哦，𠊎該兩個寶母子啊，一摎𠊎討錢啊，做毋得分佢兜知𠊎有恁多錢。 好啦，放心啦，𠊎毋會摎佢講啦。哎，著了，𠊎摎你講哦，假使講吼，你个風水吼，做得向東片徙30米个話，𠊎保證若倈啊，一定毋會伸手摎你拿錢哦。 真个哦？ 係啊。哦。哎喲，著啊，你這錢恁多吼，無要緊啦，𠊎摎你放落𠊎郵局个保險箱裡背吼，天光日哦，上班个時節，𠊎正摎你拄落去。 哦，恁樣做得，做得。 好，來來來，鋪好分𠊎，𠊎拄好哦，𠊎正摎鋪好送過去分你。 好， 好，好，好，承蒙你哦。 好，好，好，承蒙你啊。 好，好，好。 哎喲，哎喲，辛苦啊！啊，毋會行个都，麼个事情啊？ 若倈仔哦，寄東西分你啊。哦。東西來這擺無看著。 哎喲，𠊎知菜園無閒，𠊎係想講做閒个正去領啦。好，逐擺做團，去到若郵局哦，就下班了。 無要緊啦，故所啊，𠊎專工摎你送過來哦。 啊，專工摎𠊎送過來啊？ 係啊。 啊，承蒙你恁仔細呢。 啊，就愛破土个，做麼个愛重新參詳過呢，係無？ 就係因為愛破土个，故所毋正愛審重。啊，等通盤大家無意見个，就同恁較好啦。大家有麼意見無？啊，有無？啊。 這擺憲兵嫂來了吼，無定著賢明嫂想愛講麼个。 佢婦人家係麼个意見哦，係無？ 賢明嫂雖然係婦人家，但是佢盡正派、盡孝順啊。佢在郵局上班恁多年了，盡有看過世面啊。賢明現下無來，佢乜做得代表賢明講話啊。 哦，啊，新菊啊，該你有麼意見你就講啊，吼。 其實吼，𠊎乜無麼个意見啊。啊，新菊啊，該你有麼意見你就講啊，吼。 其實吼，𠊎乜無麼个意見啊。 恁樣講就對了啦，係無？ 毋過吼，賢明有拜託𠊎摎大家講啊，佢講𫣆俚祖先係盡惜𫣆俚劉屋个子孫啊。係假使講這風水愛徙个話，應該對逐方好正做得哦。還過哦，𠊎乜問過厥个地理師仔，佢同𠊎係講哦，啊風水愛徙，應該愛向東片徙30米哦，對𫣆俚大家人斯較好啦。無要緊啦。 故所文香叔公開家族會議，這一擺摎阿姆請起來。大家肯聽阿姆講个，毋知摎風水有關係無？後來，𠊎屋下無人身體無好，財產也無散盡，爸媽个婚姻乜共樣。阿姆一直係人人阿腦个賢明嫂。阿姆毋單淨擔輸贏，佢當像還轉了輸贏。毋過看佢恁多年，𠊎正學著一件事情。不管𠊎這雙客家腳有幾大，𠊎絕對無愛捏造𠊎个家。 𠊎從頭到尾係用𠊎自家錢，𠊎一仙銀係無用著若兜屋个錢呢。財產。 玉偉，時間差不多了。 哦，準備了。 媽，姑姑。 這我爸。 哦，爸。 一表人才哦，真是一表人才哦，啊！ 謝謝。 啊，唐二生呢？欸，時間差不多了喲，哦，時間差不多了，哦。 哎呀，來來來，差不多了，差不多了。 媽， 來來來來，媽媽茶粉，茶粉呢？茶粉， 外面的人都 來來來， 哎，好來來。 姐，我的包呢？ 哪個？ 包啊？我交給你那個小包包啊，我戒指放裡面。 哈？ 金子哦，金子哦。 哦，那個包，有，我有拿，我有拿。 阿發，你到底放在哪裡啊？ 你想一下嘛。 哎，不要吵！好像在外面。 你實在講無啊，無頭神呢你啊哈！ 𠊎媽是講無愛講無啊。 𠊎阿媽無你事情啊。 哎，奇怪，你們兩個記得啊？哎，講講半擺，才發生。 奇怪啊！ 奇妙，奇妙。 你自己不是有一個那個提袋嗎？沒有帶，你怎麼會沒有帶呢？ 放哪呢？ 啊，呀呀呀，幹嘛？幹嘛呀？ 對對對對對。 看有無？看有無？ 想看看看有無？ 無啦！啊？ 啊？無哦。 啊，到底在哪裡呢？啊？ 嘿，喂，欸，包包找到了，可是戒指不在裡面，放哪啦？ 問佢到底放哪啦？ 係啊，放哪啊？ 佢講佢想毋起來。 來來來，𠊎來講。 哎喲， 阿發，你到底在做麼个呢？哎喲，外背分阿文弄到恁樣个，你這金子摎𠊎弄毋見忒。帶親戚朋友來講，哎呀，變鬼變怪啦，你還分人笑一生年係無？好，摎𠊎掛忒。 欸，該外背个毋係麼个創意哦？ 係啦，毋係，係啦，係創意啦。係啊。 怎麼辦？ 沒關係啊，找不到就算，看誰有戒指先借用一下，反正等下距離遠，大家看不出來嘛。 係哦，欸，這個細龍精呢，哦。無，𠊎也有啦。 毋使，你走啊，去外背買。 媽，毋使買啦，𠊎這有。實在無想到，3年了，月珍到這下還摎該禁指戴到身項。哎喲，毋會剁啊，毋會剁啊，剁到樣，啊，雞肉無斷，自家手斷忒咧。 哎喲，難哦。 刀仔無摎你弄下利个。 仰會知哦？ 但是啦，斬啊落去就好啦，你看了，擘開來。哦，會斷呢，看這片，愛來裂開來，愛斬斷，擘開來啊，著無？骨頭，慢慢開刀。 哦。 一刀就下去啦，簡單，好無？這片呢？ 月珍係盡大个，跈到𠊎身邊乜盡久，看了乜盡多。佢知𠊎係仰仔辛苦行過來个，可能乜係因為看忒多了，煞看到毋敢嫁人。 哇，甘拜下風呢。 來，好咧，倒出去。 哦。佢心肝肚愁𠊎个頭擺，𠊎个心肝肚愁佢个未來。 食飯囉！阿姑姑燒个該隻細倈哦。 𠊎無去相親哦。 𠊎早帶你去相過親了。媽，你看起來還後生哦。佢兜正會老到係毋會相親啊？ 還乜為著你啊，對哦，看𠊎分你食老豆腐。 豆腐。 啊，毋過該隻細倈看來已好哦，32歲，盡老實，乜有穩定个頭路，屋下乜當正派。著好咧，拜五，再過見一擺面。 做毋得啦，今日同同事約好打餐棋。阿爸，你去就好啊。 欸，阿爸有學府啊。怎麼會算啊？就算沒有黃學府，我也不會去啦。欸，你自家欸，你愛去啊？𠊎正想好好做事，無愛結婚啊。 麼人想啊？ 哎喲，媽，三儕都無一家，一生人陪等，毋好欸。 講這麼个話，啊毋嫁，你害𠊎分親戚朋友講，𠊎降三隻，怪胎哦！ 你老爸恁樣，還愛𠊎這兜嫁哦？ 𠊎相信你兜儕命比𠊎好。 唉，逐擺食飯个時節係講到這，𠊎个嘴哦，就像人燒家三樣，無甜無酥啦。毋管仰仔，𠊎還愛喊佢結婚，喊佢嫁，這係𠊎个責任。時間到了，就正當愛結婚，降細人仔啊！照規矩來，人生正會圓滿。 𠊎乜愛摎朋友。 做毋得。還講愛陪𠊎一生人。坐下，你轉去開門。 欸，學府。 嘿，大姐。 媽，學府來了。師傅，你來啦！ 學婆係這幾年來，唯一輒輒來𠊎屋下个細倈仔。佢中意阿華，對高中中意到這下，𠊎做事摎佢看做係𠊎屋下个細倈仔。 沒關係啊，伯母。 來來來，請坐，坐坐坐，坐來吃飯啊， 吃飯啊。還不坐？ 哦，謝謝。欸，你腳怎麼那麼臭啊？ 無禮貌。去拿碗，去拿碗筷。學婆係一隻當乖个細倈仔，當好用。唷，師傅啊，你跟阿華有什麼打算？ 哦，我現在住院醫師快要做完了啦。那我想說，明年如果考上專科的醫師執照以後，就可以結婚了。 哦，哎喲，也不用等什麼執照不執照啦，哎，公證也不錯啊。 哦，當然好啊。可是新華好像還不想欸。 哎喲，他不是不想啦，他是不想給人家壓力。 哦，給誰壓力？ 吃飽了。 欸，大姐，大姐，沒有關係啦，慢慢來，我們可以等啦。 𠊎係講學婆當好用，毋過麼人會想著，佢好用到吼，該日暗晡頭就見著效果。這領好啦，這領好，你著起來，會摎你个皮膚看起來吼，又嫩又白，像水粄仔樣。你前日送高踭鞋來配，正毋好忒高，該隻細倈仔吼，無麼个高。 媽，毋使去相親个啦。 莫再摎𠊎講你愛去打殘去哈。 𠊎認識一個細倈。那個新來講師簡直像媽祖。 媽祖？ 對啊，去哪裡都圍繞了一大群人，像媽祖出巡。 可以了，都還清了。 好，謝謝。 小明遇到熊貓的故事是不是很好笑？ 對不起，對不起，這裡是圖書館。 哎，你們這樣讓我很沒面子哦。 誰叫你講話這麼好笑？ 我哪有啊？ 不然再講一遍，看他笑不笑啊？ 過來，過來。進來這裡呢，我請客，要什麼盡管拿，我負責幫你們刷卡，因為我的信用最好。小明遇到熊貓的故事是不是很好笑？ 對不起，對不起，這裡是圖書館。 哎，你們這樣讓我很沒面子哦。 誰叫你講話這麼好笑？ 我哪有啊？ 不然再講一遍，看他笑不笑啊？ 過來，過來。進來這裡呢，我請客，要什麼盡管拿，我負責幫你們刷卡，因為我的信用最好。你看吧。根本就不好笑，所以你們還是乖乖的，安靜點。對不起。那我先上班了，謝謝。 月珍講，後來一夫啊，還愛接去圖書館。 小姐，麻煩一杯cappuccino double cream，還有一份燻雞三明治，還有一杯orange juice。 7月30號以前還。 剛好是我信用卡的到期日欸，我會記得還的。 𠊎實在毋知哦，一夫講个話到底有麼个好笑啦。可能係月珍哦，從來就毋識堵著一隻恁認真又會撩佢笑个細倈仔，故所正會特別歡喜。哎喲，毋管仰仔啦，𠊎今晡愛尋一隻大細郎落來，帶𠊎其他个兩隻細郎落來。故所佢講个話，好笑抑係毋好笑，一點仔就無重要。好，你先走，門我來鎖。 好，拜拜。 拜拜。哎，對不起，我這邊門鎖壞掉了，你可不可以派校工或者是鎖匠來處理一下？對對對，謝謝。啊，要快一點哦。 小姐，哎，你開門啊！ 你怎麼會被關在裡面？ 我沒注意時間啊，不好意思，幫我開門。 哎，對不起，那個門的鑰匙斷了一半，門現在卡住了，我現在沒辦法開門。鑰匙斷一半，卡在裡面，我現在我沒辦法開門。哦。 喂，小姐啊，怎麼會這樣啊？ 對不起啦，那個大門的鑰匙它斷了一半，卡在裡面，我現在沒辦法開門。我已經打電話請人來處理了，那我們要等人家來救欸。 好吧，你把我關在這，那你得陪我聊天哦。 我？ 嗯。 哦哦。 可以嗎？ 那要聊什麼啊？ 什麼都好啊，不過空調都關了耶，有點悶。那從你開始說囉，可以嗎？ 好吧。你是教什麼的啊？ 月珍啊，從來毋識摎一個細倈講恁多个話。一夫摎佢个頭擺个事情講分月珍聽，月珍乜忍毋核摎自家家庭个事情講分一夫聽。 是哈，難怪有人說啊，結婚呢，千萬不要找法官主持，要找就找陪審團比較保險。小姐，笑聲好特別哦，好像爆米花那種壓抑到了極點，然後爆爆爆爆爆爆爆，完全爆爆，好過癮哦。喊莊女少啊？ 我覺得這樣蠻好的啊。 劉小姐。 欸，這裡，這裡。 你怎麼沒有說圖書館啊？ 對不起。 只說劉小姐。 對啊，我太急了。 我繞了整個校園呢，才想到是你。 哦，對不起，對不起。對，這裡，這裡，這裡。就卡一半，我鎖的時候吼，就太用力了，結果就卡一半在。 小姐，你好像忘了鎖哈。剛剛在圖書館，手機講不停，面對面，你反而變安靜了耶。啊，我帶你去夜市吃點東西好不好？ 不了，我媽一定在等我回去。 這樣啊，原本要逛完夜市再做的事，只好提前囉。你不會是第一次被男人牽吧？ 這樣啊？無咧？ 無咧。 哎喲，既然無咧，還毋跈𠊎去相親？ 在𠊎看吼，細倈人生到來就係愛傷細妹人个心，毋係傷細妹朋友个心，餔娘个心，無就係傷自家媽媽个心。算了。 欸，正毋會啦！你看該學步老師從來毋識傷阿華个心呢，著無？ 該因為阿華吼無分佢機會。 正毋係啦，欸欸。 𠊎雖然老哦，可是𠊎看得出來，會傷心。意思係講吼，這儕人在佢个心肝肚咧。𠊎知𠊎愛仰仔做囉。 還香哦。啊，轉來了。 回來啦，食飯咧。 一福講哦，愛跈𠊎學做客家菜啦。 哎喲，我的意思是說啊，你要跟我學做客家菜。 對啊。 好啦，食飯咧啦。 還有還有，我大學剛畢業啊，在電視公司實習的時候，導演就叫那個道具準備一桌的酒菜，隔天拍戲要用的。然後到了隔天，導演一看，導演差一點沒有昏倒，因為道具準備了一桌的酒菜，是韭菜啊。客家話怎麼說？ 韭菜。 韭菜，對呀，酒菜跟韭菜差那麼多欸。後來導演就說啊，我呢，對你個人是沒有什麼成見，只是一視同仁，討厭像你這種豬頭笨蛋。該係連𠊎都毋識聽過个笑聲。毋管細倈仔係毋係生來愛來傷細妹个心个，毋過𠊎想這一副吼，應該係來分月珍歡喜，分月珍笑个。